기침을 하는 이유는 가래입니다. 가래를 없애기 위해서 기침을 합니다. 가래가 많으면 콜록콜록 걸걸한 기침, 가래가 적으면 마른 기침을 합니다. 가래가 없는데 일부러 기침을 하진 않습니다. 가래에는 면역물질이 들어있고 병균이 깊숙이 들어가지 못하게 붙잡습니다. 가래가 많으면 콜록콜록 기침으로 가래를 몸 바깥으로 제거합니다. 그래서 기침은 강력한 면역작용입니다. 기침을 억지로 멈추진 않습니다. 기침은 잘 해야 합니다. 기침과 가래의 원리, 더 자세한 내용은 모던 한의사 유튜브와 홈페이지, 저의 책에서도 보실 수 있습니다.